హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. అందరూ ఎలా ఉన్నారు ఫ్రెండ్స్? నేనైతే చాలా బాగున్నానండి. అందరూ ఎలా ఉన్నారనేది కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఎవరైనా మన ఛానల్ని కొత్తగా చూస్తే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. టుడే వచ్చేసి ఏంటి తమలపాకు చూపిస్తున్నాను అనుకుంటున్నారా? కాదండి, చిన్నపిల్లల్లో వచ్చే జలుబు ఉంటుంది కదండి, ఆ జలుబు తగ్గడానికి ఇదొక హోమ్ రెమెడీ అండి. దీనికోసం తమలపాకును తీసుకోవాలి. చాలామందికి సిరప్స్ అవి పట్టినా కూడా తగ్గదు. ఒక్కొక్కసారి హోమ్ రెమెడీ ద్వారా కూడా తగ్గుతుంది. అలాగే దీనికి కావాల్సిన తమలపాకుతో పాటు ఆముదం అండి, చిట్టాముదం అంటారు కదా, షాప్లో దొరుకుతుంది. కిరాణా జనరల్ స్టోర్స్లో కూడా ఉంటాయి. దీన్ని తీసుకుంటున్నాం. ఈ రెండు ఉంటే చాలండి, జలుబు అనేది చాలా త్వరగా క్యూర్ అవుతుంది. ముందుగా ఈ ఆకును తీసుకొని దానిలో కొంచెం ఆముదం అనేది వేసుకొని మొత్తం ఆకు మొత్తం స్ప్రెడ్ చేసుకోవాలి. వీడియోలో చూపిస్తున్న విధంగా మొత్తం ఆకులో అంతా స్ప్రెడ్ చేసుకోవాలి ఆముదాన్ని. ఇలా స్ప్రెడ్ చేసుకున్న తర్వాత పిల్లలు లేచున్నప్పుడైతే దీన్ని మనం పెట్టలేమండి వాళ్ళ తలపైన. సో మా చైత్విక్ పడుకున్నాడు కదా, పడుకున్న తర్వాత వాడి తల మీద అది పెడుతున్నాను. అలాగా ఒక 2-3 డేస్ చేస్తే కనుక జలుబు అనేది తగ్గిపోతుంది. చాలా త్వరగా కూడా రిలీఫ్ అనేది ఉంటుందండి. ఎందుకంటే లోపల ఉన్న నిమ్ము అంతా కూడా క్లియర్ అయిపోతుంది. జలుబు అనేది త్వరగా తగ్గుతుంది. అలాగే నెక్స్ట్ ఇంకొక హోమ్ రెమెడీ ఏంటంటే, చాలామందికి ఫీవర్ వస్తుంది కదండి ఈ సమ్మర్లో. వేడి వల్ల కూడా చాలామంది పిల్లల్లో ఫీవర్ అనేది ఎక్కువగా ఉంది. సిరప్ పట్టినా చాలామందికి పని చేయదు. మా చైతికి కూడా వచ్చిందండి జ్వరం. సో దానికోసం ఏంటంటే ముందుగా జీలకర్ర తీసుకున్నాను నేను. జీలకర్ర, వాటర్, ఇంకా అంతే అండి, 2 చాలు. నేను 1 స్పూన్ జీలకర్ర అలాగే 1 గ్లాస్ వాటర్ తీసుకున్నాను. అంటే అన్ని వాటర్ పట్టవు, సో మనకి ఎంత కావాలంటే అంత వాటర్ తీసుకోవాలి. 1 స్పూన్ జీలకర్ర, కొన్ని వాటర్ అయితే సరిపోతుందండి హోమ్ రెమెడీకి. పిల్లలకి ఎంత వేడున్నా సరే ఇది పట్టగానే తగ్గుతుంది. అలాగే మోషన్స్ అయినప్పుడు కూడా ఈ రెమెడీ అనేది బాగా పనిచేస్తుంది. ముందుగా మనం ఇలాగ చిన్న రోల్ ఉంటుంది కదా, దానిలో జీలకర్ర అనేది వేసుకొని బాగా దంచుకోవాలి. కచ్చపచ్చగా అయినా పర్వాలేదండి, మెత్తగా అవ్వాలి అనే అవసరం ఏమీ లేదు. కచ్చపచ్చగా అయినా పర్లేదు. కొంచెం పెద్ద పిల్లలు అయితే కచ్చపచ్చగా అయినా పర్వాలేదు. కొంచెం బాగా చిన్నపిల్లలు అయితే కనుక బాగా మెత్తగా పేస్ట్లు అయ్యే వరకు మనం దంచుకోవాలి. మొత్తం ఇలా దంచుకుని ఇది మోషన్స్కి ఎలా పనిచేస్తుందంటే, చాలామందికి వేడి వల్ల, అజీర్తి వల్ల మోషన్స్ అయినా ఎక్కువ అవుతాయి పిల్లల్లో. సో వాళ్ళకి కనుక ఇది పడితే కనుక వాళ్ళకి చలవ చేసి మోషన్స్ అనేవి తగ్గడానికి ఇదే హెల్ప్ అవుతుంది. మొత్తం అలాగా దంచుకోవాలి చిన్న రోల్లో వేసుకొని. ఎక్కువ క్వాంటిటీలో ఏం చేసుకోక్కర్లేదండి, ఏ రోజుకి ఆ రోజే చేసుకోవాలి. ఎందుకంటే ఇది నిల్వ ఏముందండి, ఇలాగా 5 మినిట్స్లో అయిపోయేది కాబట్టి మనం ఏం చేసుకోక్కర్లేదు. అలాగా నిల్వ ఉంచుకోవడానికి కొన్ని వాటర్ అనేది వేసుకున్నాను. నేనైతే టీ గ్లాస్తో ఎంతైతే వాటర్ అవుతుందో అంత వాటర్ అయితే తీసుకున్నానండి 1 స్పూన్ జీలకర్రకి. అలా అదే ఒక్కొక్క స్పూన్ చొప్పున 1 అవర్కి ఒకసారి పట్టేదాన్ని చలవ చేయడం కోసమని. అలాగే ఇది పిల్లల్లో ఫీవర్ వచ్చినప్పుడు తల చాలా వేడిగా ఉంటుంది. ఆ వేడిని కూడా తగ్గిస్తుంది బాగా. నేను యాడ్ చేసిన వాటర్ కన్నా కొన్ని ఎక్స్ట్రా వాటర్ అనేవి యాడ్ చేసుకున్నా. ఇది మొత్తం 1 టీ గ్లాస్ అయ్యింది. ఇప్పుడు మీకు గిన్నెలో వేసి చూపిస్తాను. జీలకర్ర అనేది పిల్లలు ఇష్టపడరు కదండి నోట్లోకి వెళ్తే. సో నేను ఓన్లీ వాటర్ ఒకటే తీసుకున్నాను. అంతే అండి, అయిపోయింది. ఇలా పట్టిస్తే చిన్నపిల్లలు బాగా తగ్గుతుంది. ఐ హోప్ ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.